আইজকাইল ভারতর হিন্দু অকলে খাজা সাবর রওজা শরীফর ইনো শিবসেনা, কিতা শিব মন্দির তুকায়, মাতইন না, তার কারণ আছে। তার কারণ আছে, তারার ভিতরে দুখ আছে যে এইন আওয়ার কারণেউ তো ইনো লাখ লাখ মানুষ মুসলমান অইছইন, মাতইন না। সুতরাং তান শান মিটাই দিতাম, শুরু করো, করো, সমস্যা নাই। দুনিয়াত যা করবার করিলাও। আমরা মুসলমান অকলর মধ্যে আখলাক আছে, আদর্শ আছে, লেহাজ আছে, তমিজ আছে, আদব আছে, যে কারণে 800 বছর আমরা শাসন করিয়াও একটা মন্দিরও মসজিদ বানাইছি না। আর এখন তুমিতাইন অউ 200 বছর তনে শাসন ক্ষমতা পাইছো, একটা একটা করি মসজিদ ভাঙ্গিয়া মন্দির বানাইবায়, মুসলমান মারবায়, মুসলমানরে যত বেশি বেইজ্জত করবায়, আল্লায় তান ই মুমিন বন্দার ইজ্জত হাশরর ময়দানো তত বাড়াইয়া দিবা। আর মুসলমান, আমরা মুসলমান অইযাই, আমরাও যুদি বালা করি আত আটাইলাই, আর বেশ কিচ্ছু লাগতো নায়, খালি যুদি বাঁশর খুঁটা একটা আতো লইলিতাম পারি, ইনশা আল্লাহুল আজিজ, আমরার বাঁশর খুঁটা তারার কাছে বোমারু বিমানর মতো মনো অইবো। ভারতর মুসলমান অকলে, মুসলমান অকলরে ইন্ডিয়ার কাফির অকলে কিলা ডরাইন জানইন নি? যত সময় কুনু মুসলমানরে তারা একলা পাইছে না, অত সময় ধরার সাহস করে না। আর তিন মুসলমান এখানো থাকলে 30 কাফিরে ডরায়। কথা বুঝছইন নি? বাস্তবতা অইলো অলা, যে কারণে ইনশাআল্লাহুল আজিজ আমরার বিপর্যয়রে বিপর্যয় না দেখিয়া আমরা এরপরে ইমানি পরীক্ষা হিসাবে দেখতে অইবো, ওলি আল্লাহর কারামত বিশ্বাস করতে অইবো। এরলাগি এমন এক যুগ আইছে, মুসলমান অইছইন, আলিম অইছইন, ইসলামিক স্কলার অইছইন, কলব কুন জাগাত থাকে জানে না মানষে। ইলাও মুসলমান আছে, আলিম আছে, কলব কয় মাথাত, তে মগজ খানো আটুত নি? কলব যুদি মাথাত অয়, তে মগজ আনা লাগবো আটুত। কথা ঠিক নি না? না, তো কলবটা খানো, কারণ ই লাইনর মানষর লগে চলছে না। হযরত শাহজালাল রহমতুল্লাহ আলাইহি তনে লইয়া, খাজা সাব তনে লইয়া, খাজা নিজামুদ্দিন আউলিয়া তনে লইয়া, খাজা বাকিবিল্লাহ তনে লইয়া, খাজা কুতবুদ্দিন বখতিয়ার কাকি তনে, উসমান হারুনি তনে লইয়া, হে খাজা বাবা ফরিদুদ্দিন গঞ্জ শকর রহমতুল্লাহ আলাইহি তনে লইয়া, ই যে সিলসিলা ও সিলসিলা, জাফর সাদিক রহমতুল্লাহ, ইমাম জৈনুল আবেদিন রহমতুল্লাহ আলাইহি, হযরতে হাসান হুসাইন রাদিয়াল্লাহু তাআলা আনহুমা, হযরতে আলী রাদিয়াল্লাহু তাআলা আনহুর যে সিলসিলা, এই সিলসিলার সাথে এদের কোনো সম্পর্ক নাই। এর লাগি কলব কয় মাথাত আর মগজ কয় আটু। আল্লায় আমরারে সহি সমুজ দেউক্কা, কউক্কা আমিন। বুঝাইতাম পারছি নি কিছু? যুদি আপনারা বুঝইন সার্থক অইবো। আমি দূরর মানুষ, আগুয়ান সময় নিছি। আল্লায় আপনারে আমারে সহি সমুজ আতা করউক্কা। আর আমার ভাই অকল, শেষ কথাটা দুই আতে অনুরোধ জোর করি কইয়ার, মুসলমান অকলর মধ্যে বিভ্রান্তি সৃষ্টি না করিয়া পরস্পর মহব্বত যেলা অয়, অউ পথে আমরার আগুয়ানির দরকার আছে না নাই? আমরা দেখিয়ার, কিচ্ছু বাকি রর না, সবটা দেখিয়ার। আর কিচ্ছু না দেখি আমরা সঠিক রাস্তাত সব অইয়া এখানো আইয়া আগুয়ানির দরকার আছে না নাই? আল্লায় তৌফিক দিতা।